케이슨 공법의 종류 그리기 좌측 오픈 케이슨 하단 경사진 2개 기둥 구체 연결이음 바닥 기반함 그 위 지반선 그 위 수의선 케이슨 하단 경사부 두껍게 표준 날 끝 저면 콘크리트 속 채움재 캡 콘크리트 그 옆에 공기 케이슨 H자 모양 케이슨 제일 위 지반선 그 아래 GWL 굴착 저면 그리고 굴착 작업 공기 튜브 에어컨프레서 압축 공기 주입 토사 버킷 배출 통로 그 옆에 박스 케이슨 수평하게 정지된 수평정지 지지층 케이슨 바닥 막힌 콘크리트 케이슨 위에 해수면 속 채움재 캡 콘크리트 다시 좌측 오픈 케이슨 하단 경사진 2개 기둥 구체 연결이음 바닥 기반함 그 위 지반선 그 위 수의선 케이슨 하단 경사부 두껍게 표준 날 끝 저면 콘크리트 속 채움재 캡 콘크리트 그 옆에 공기 케이슨 H자 모양 케이슨 제일 위 지반선 그 아래 GWL 굴착 저면 그리고 굴착 작업 공기 튜브 에어컨프레서 압축 공기 주입 토사 버킷 배출 통로 그 옆에 박스 케이슨 수평하게 정지된 수평정지 지지층 케이슨 바닥 막힌 콘크리트 케이슨 위의 해수면 속 채움재 캡 콘크리트 필댐의 종류 그리기 댐 형상 4개 반복하여 먼저 그림 균일형 필댐 상류측 투수성 부 하류 하단 배수 도랑 중앙 불투수성 부 균일 재료가 단면 80% 이상 존형 필댐 넓은 중앙부 불투수성 부 불투수부 최대 폭이 댐 높이보다 큼 안쪽 반투수성 부 바깥쪽 투수성 부 코형 필댐 얇은 중앙부 불투수성 부 불투수부 최대 폭이 댐 높이보다는 작음 안쪽 반투수성 부 바깥쪽 투수성 부 반면 차수벽형 필댐 상류측 차수재료 포장 나머지 투수성 부 다시 댐 형상 4개 반복하여 먼저 그림 균일형 필댐 상류측 투수성 부 하류 하단 배수 도랑 중앙 불투수성 부 균일 재료가 단면 80% 이상 존형 필댐 넓은 중앙부 불투수성 부 불투수부 최대 폭이 댐 높이보다 큼 안쪽 반투수성 부 바깥쪽 투수성 부 코어형 필댐 얇은 중앙부 불투수성 부 불투수부 최대 폭이 댐 높이보다는 작음 안쪽 반투수성 부 바깥쪽 투수성 부 표면 차수벽형 필댐 상류측 차수재료 포장 나머지 투수성 부 터널 시공 중 환기 방식의 종류 그리기 좌측 상단 배기식 터널 단면 터널 입구 송풍기 막장까지 송풍관 막장 공기 빨아들여 배기 터널 내 공기 막장 이동 막장면 공기 나쁨 우측 송기식 터널 단면 터널 입구 송풍기 막장까지 송풍관 바깥 공기 빨아들여 공급 막장면 공기 좋음 막장부 공기 중간부로 밀려 막장면 제외 공기 나쁨 아래 흡인식 조금 긴 터널 단면 중간중간 작은 송풍기 공기 흡입 배출 송풍기 규모 소규모 경제적 높음 큼 특정 송풍기 고장시 인접 송풍기 부담 증가 다시 좌측 상단 배기식 터널 단면 터널 입구 송풍기 막장까지 송풍관 막장 공기 빨아들여 배기 터널 내 공기 막장 이동 막장면 공기 나쁨 우측 송기식 터널 단면 터널 입구 송풍기 막장까지 송풍관 바깥 공기 빨아들여 공급 막장면 공기 좋음 막장부 공기 중간부로 밀려 막장면 제외 공기 나쁨 아래 흡인식 조금 긴 터널 단면 중간중간 작은 송풍기 공기 흡입 배출 송풍기 규모 소규모 경제적 높음 큼 특정 송풍기 고장시 인접 송풍기 부담 증가 현수교 개념도 그리기 지형과 수면 좌측 양호지반 교각 지지층 평평정지 박스케이슨형 교각기초 우측 연약지반 교각 쉬트파일 원형 셀식 가물마기 rcd공법 현장타설말뚝 주탑기초 타설 주탑시공 변단면 슬립폼 단면 변화없음 슬라이딩 폼 주탑 꼭대기 탑정 세들 타정식 좌측 지중 정착식 앵커리지 우측 중력식 앵커리지 스프레이 세들 세들 연결 주케이블 AS공법 PPWS 공법 케이블밴드 행어가설 행어마다 보강형 다시 지형과 수면 좌측 양호지반 교각 지지층 평평정지 박스케이슨형 교각기초 우측 연약지반 교각 쉬트파일 원형 셀식 가물마기 rcd공법 현장타설말뚝 주탑기초 타설 주탑시공 변단면 슬립폼 단면 변화없음 슬라이딩 폼 주탑 꼭대기 탑정 세들 타정식 좌측 지중 정착식 앵커리지 우측 중력식 앵커리지 스프레이 세들 세들 연결 주케이블 as공법 ppws공법 케이블밴드 행어가설 행어마다 보강형 이수가압식 쉴드공법 그리기 지반 발진구 발진구 하단 지반 보강 굴찐된 터널 제일 앞쪽 커터헤드 막장면 이수압 지탱 유압잭 기 설치된 세그먼트 밀며 전진 굴착면 세그먼트 세그먼트 설치 테일부 중량물 업다운 호이스트 세그먼트 야적장 세그먼트 운반 작업차 이수처리 플랜트 펌프통에 이수 이송 굴착토사 운반 다시 지반 발진구 발진구 하단 지반 보강 굴찐된 터널 제일 앞쪽 커터헤드 막장면 이수압 지탱 유압잭 기 설치된 세그먼트 밀며 전진 굴착면 세그먼트 세그먼트 설치 테일부 중량물 업다운 호이스트 세그먼트 야적장 세그먼트 운반 작업차 이수처리 플랜트 펌프통에 이수 이송 굴착토사 운반 ILM 공법 개념도 그리기 교량 가설지반 좌측 세그먼트 제작장 제작장 덮개 제작장 전방 교대 A1 P1 교각 P2 교각 작은 동그라미 슬라이딩 패드 교각 및 수면 교각이 높을 때 경제적 이미 압출된 세그먼트들 전방 추진코 노즈 노즈 길이 스판 길이의 60%에서 70% 교대 위 잭 박스 걷어 세그먼트 한 세그먼트 추진당 7일에서 14일 걷어 관통 강선 강선은 세그먼트 결합 다시 교량 가설지반 좌측 세그먼트 제작장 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 덮개 제작장 전방 교대 A1 P1 교각 P2 교각 작은 동그라미 슬라이딩 패드 교각 및 수면 교각이 높을 때 경제적 이미 압출된 세그먼트들 전방 추진코 노즈 노즈 길이 스판 길이의 60%에서 70% 교대 위 잭 박스 걷어 세그먼트 한 세그먼트 추진당 7일에서 14일 걷어 관통 강선 강선은 세그먼트 결합 제방 누수 대책공법 그리기 그림 공간 크게 4칸 좌측 상단 제방 단면 확대 지반 제방 제외지 수면 확폭 전 치민선 제방 중간 누수 제외지 제내지 확폭 제외단 성토 제내단 성토 확폭 후 치민선 제내외 성토 우측 표면 차수 공법 퇴적층 위 토사 안반 제방 2개 좌측 제방 제외지 바닥 블랑켓 블랑켓 공법 우측 제방 제외지 차수매트 차수매트 공법 좌측 하단 지중 차수 공법 퇴적층 위 토사 안반 제방 퇴적층 하단부 기반함 댐 중앙부 시트 파일 우측 하단 배수 공법 지반 위 토사 제방 제체 제내지 측 도랑 배수로 제체 하단부 자갈 치민선 급 하락 배수로 유도 다시 그림 공간 크게 4칸 좌측 상단 제방 단면 확대 지반 제방 제외지 수면 확폭 전 치민선 제방 중간 누수 제외지 제내지 확폭 제외단 성토 제내반 성토 확폭 후 치민선 제내외 성토 우측 표면 차수 공법 퇴적층 위 토사 안반 제방 두개 좌측 제방 제외지 바닥 블랑켓 블랑켓 공법 우측 제방 제외지 차수매트 차수매트 공법 좌측 하단 지중 차수 공법 퇴적층 위 토사 안반 제방 퇴적층 하단부 기반함 댐 중앙부 시트파일 우측 하단 배수 공법 집안 위 토사 제방 제체 제내지 측 도랑 배수로 제체 하단부 자갈 치민선 급 하락 배수로 유도 댐 유수 전환 방식 개념도 그리기 세칸 구분 명칭 용 칸 구분 제일 좌측 전체절 방식 전면 가물마기 방식 많이 휜 하천 중앙 부 댐 음영 상류 체절 하류 가배수로 가배수 터널 공사중 유수 통과 그 옆 부분 체절 방식 부분 가물마기 방식 넓은 폭 하천 가물마기 가물마기 내측댐 실선 가물마기 바깥측 댐 점선 내측댐 부분 시공 공사중 유수 통과 그 옆 단계적 체절 방식 가배수로 방식 넓은 폭 하천 유수 통과 가배수로 가배수로 부분 댐 점선 가배수로 만인 부분 댐 실선 상류체절 하류체절 댐 시공 다시 세 칸 구분 명칭용 칸 구분 제일 좌측 전체절 방식 전면 가물마기 방식 많이 휜 하천 중앙부 댐 음영 상류체절 하류체절 가배수로 가배수 터널 공사중 유수 통과 그 옆 부분 체절 방식 부분 가물마기 방식 넓은 폭 하천 가물마기 가물마기 내측 댐 실선 가물마기 바깥측 댐 점선 내측 댐 부분 시공 공사중 유수 통과 그 옆 단계적 체절 방식 가배수로 방식 넓은 폭 하천 유수 통과 가배수로 가배수로 부분 댐 점선 가배수로 아닌 부분 댐 실선 상류체절 하류체절 댐 시공 제방의 종류 그림 그리기 좌측 하천 일부 본재 본재 중앙부 특정지역 점선 본재 파괴 대비 부재 부재 본재 사이 점선 홍수시 제네지로 유수 유도 놀뚝 지류 합류 지류 본류 사이 점선 배수 영향 범위 두글 더 높임 영유제 지류 이후 하천선 중간부 점선 점선 넘어 구간 저류지 일정 수위 이상시 원류 원류제 하천 중앙부로 돌출 제방 유로 고정 위에 돌출 횡제 다시 좌측 하천 일부 본재 본재 중앙부 특정지역 윤중재 본재 바깥쪽 제네지 점선 본재 파괴 대비 부재 부재 본재 사이 점선 홍수시 제네지로 유수 유도 놀뚝 지류 합류 지류 본류 사이 점선 배수 영향 범위 두글 더 높임 영유제 지류 이후 하천선 중간부 점선 점선 넘어 구간 저류지 일정 수위 이상시 원류 원류제 하천 중앙부로 돌출 제방 유로 고정 위에 돌출 횡재 연약 지반 치마 치마 에 따른 교대 측방 유동 그리기 말뚝 지지층 두개 좌측부터 1점 쇠선 치마 전 연약 측면 연약 점토 상부 작은 교대 지지층 까지 교대 지지 말뚝 성토재 원 지표면 점선 성토재 치마 후 지표 연약 층선 측방 유동 화살표 교대 이동 방향 교량 반대 방향 지반 치마 가 큰 경우 오른쪽 지반 치마 가 적은 경우 상부 긴 교대 구조물 말뚝 치마 전 연약 측면 성토재 원 지표면 성토재 연약 점토 치마 후 지표 선 연약 층 선 측방 유동 화살표 교대 이동 방향 교량 방향 다시 말뚝 지지층 두개 좌측부터 1점 쇠선 상부 작은 교대 지지층 교대 지지 말뚝 성토재 원 지표면 점선 성토재 치마 후 지표 선 연약 층 선 측방 유동 화살표 교대 이동 방향 교량 반대 방향 지반 치마 가 큰 경우 오른쪽 지반 치마 가 적은 경우 상부 긴 교대 구조물 말뚝 치마 전 연약 측면 성토재 원 지표면 성토재 연약 점토 치마 후 지표 선 연약 층 선 측방 유동 화살표 교대 이동 방향 교량 방향 그럼 오늘의 이만 끝